ที่เด็ดคือผักอีลุ่มนี่แหละพ่อแม่พี่น้องนี่ เก็บมาแต่ต้นเลยนี่ อ่อนๆ แซ่บๆ มาเด้อ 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 มา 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 พ่อแม่พี่น้อง มื้อนี้มาแกงอ่อมไก่ พ่อแม่พี่น้อง ผู้ใดเคยกินแหน่ พ่อแม่พี่น้องเอ้ย ใส่ใบอีเลิศ ผักอีลุ่ม พ่อแม่พี่น้อง ข้อยเชื่อว่าเมนูคำว่าอ่อมนี่ พ่อแม่พี่น้องเอ้ย คนลาวบ้านเฮาก็คือสิมักกินกันนะ พ่อแม่พี่น้อง คันเว้าเรื่องแกงเรื่องอ่อมนี่ ข้อยคิดว่าบ่ยอมไผนะ พ่อแม่พี่น้องเอ้ย เรื่องแซ่บนะ พ่อแม่พี่น้อง แต่ก็ว่ามันบ่แม่นข้อยเฮ็ดเด้ พ่อแม่พี่น้อง คนอื่นเฮ็ด แต่ว่าข้อยว่าแซ่บเด้ พ่อแม่พี่น้อง แกงอ่อมนี่ พ่อแม่พี่น้อง บ่ว่าแต่อ่อมอีหยัง พ่อแม่พี่น้อง โอ้ อ่อมเป็ด อ่อมไก่ อ่อมหยังทุกอย่างนี่ อ่อมเนื้อ อ่อมซี้นนี่แซ่บเบิดข้อย พ่อแม่พี่น้อง ซดน้ำฮ้อนๆ ข้าวเหนียวฮ้อนๆ พ่อแม่พี่น้องเอ้ย บางเทื่อบางทีไปซื้อกินก็บ่จุใจเฮาได้ พ่อแม่พี่น้อง เฮาต้องมาเฮ็ดเองแบบนี้ พ่อแม่พี่น้อง แซ่บเลย พ่อแม่พี่น้องเอ้ย ผักก็ไปซื้อมาแต่ตลาดนี่ พ่อแม่พี่น้อง ว่าแต่พ่อแม่พี่น้อง มื้อนี้ได้หยังเนาะกินแลง พ่อแม่พี่น้อง คอมเมนต์มาบอกแหน่เด้อ ผู้ใดเบิ่งคลิปนี้แล้วก็ฝากกดไลค์ กดแชร์ กดติดตามไว้แหน่เด้อ พ่อแม่พี่น้องเด้อ พอได้มีกำลังใจเฮ็ดคลิป ก็กะว่าสิสร้างตนสร้างโตในโลกออนไลน์นี่แหละ พ่อแม่พี่น้อง พอได้ให้พ่อแม่พี่น้องเบิ่งเนาะ พ่อแม่พี่น้อง ถ้าพ่อแม่พี่น้องบ่ซัพพอร์ต บ่กดไลค์ กดแชร์ กดติดตาม ข้อยคือสิเป็นไปบ่ได้ดอก พ่อแม่พี่น้องเอ้ย จั่งใดก็ขอฝากแหน่เด้อ